హాయ్ గైస్ అందరికీ. ప్రజెంట్ అయితే బిజాపూర్ షోరూంలో అయితే ఉన్నాను, భారత్ బెంజ్ షోరూంలో. సో ఎందుకంటే ఈ ట్రిప్ అయితే నేను చాలా లాంగ్ అయితే వెళ్తున్నాను. సో సర్వీసింగ్ కూడా చాలా దగ్గరికి అయితే వచ్చేసింది. సో దానికి నేను ఇప్పుడే ఆయిల్ చేంజ్ అయితే చేయించేస్తున్నాను బండికి. సో దీని ఫుల్ వీడియో అయితే నేను నా ఛానల్లో అయితే అప్లోడ్ చేస్తాను గైస్. సో నాకు ఎంత ఖర్చు వచ్చింది మొత్తం ఆయిల్ చేంజ్కి, సో అన్ని ఈ డీటెయిల్స్ అన్నీ నా ఛానల్లో అయితే అప్లోడ్ చేస్తాను. ఎవరైనా కొత్తగా చూసిన వాళ్ళు అయితే ప్లీజ్ సపోర్ట్ అయితే చేయండి గైస్, సబ్స్క్రైబ్ చేసుకోండి. సో ఇంకా మంచి మంచి వీడియోస్ అయితే పెడతా ఉంటాను. థ్యాంక్ యూ గైస్.